আখতা করি খুব বেশি বাড়ছে দরকারি জিনিসপত্রর দাম। রুজির লগে খরচর হিসাব মিলানি যার না। মাস শেষে অইবার আগেও বেতনর টেকাত টান দিলায়। এরলাগি শরম ভাঙ্গিয়া টিসিবির লাইনো খাড়াইরা মিডল ক্লাস ফ্যামিলির মানুষ। আর বউত আগ থাকি কম রোজগারি মানুষর ভরসার জায়গা অইলো টিসিবি। এর বাদেও টিসিবির জিনিসর কোয়ালিটি আর বেচার সিস্টেম লইয়া আছে বউত অভিযোগ। বউতে ঘন্টার বাদে ঘন্টা লাইনো খাড়াইয়াও পাইরা না জিনিস। আর কুনু কুনু দিন টিসিবির গাড়ি দেখা মিলে না। হকলতা মিলাইয়া টিসিবির মাল পাওয়া অইগেছে সোনার হরিণ। বাজারো দরকারি জিনিসপত্রর দাম বাড়ায় কষ্ট বাড়ছে কম রোজগারি আর মিডল ক্লাস ফ্যামিলির মানুষর। ই কষ্ট কিছুটা কমানির লাগি trading corporation of Bangladesh, টিসিবিরে দিয়া দরকারি জিনিসপত্র বেচাইরা সরকারে। এরলাগি কম রোজগারি মানুষ অকলর ভরসার জায়গা অইলো টিসিবি। বাজারর হিসাবে টিসিবি থাকি কম দামে জিনিস কিনিয়া জানো থুড়া আরাম পাইন তারা। এবলা কম রোজগারি মানুষ অকলর লগে টিসিবির লাইনো খাড়াইছইন মিডল ক্লাস ফ্যামিলির মানুষ অকলও। জি, আমরা সুবিধা অওয়ার লাগি নেই। 5 টেকা কম থাকে ডাইলো, এক সময় চিনিত থাকে 5 টেকা কম, তেলো থাকে 20 টেকা কম, তার জন্য কষ্ট করি নেই। বাড়তি নিলাম না, এনে দাম বেশি, এনে একটু কমে পাই। এনে 170 টেকা নেই তেল, এনে মনে কর আমার একটু 20-30 টেকা বাঁচে আর কি। এর বাদেও দিনকে দিন টিসিবির মাল সোনার হরিণ অইগেছে। ঘন্টার বাদে ঘন্টা লাইনো খাড়াইয়াও পাওয়া যায় না জিনিস। বিয়ান থাকি বার চাইয়াও হারা দিনেও দেখা মিলে না গাড়ির। কুনু কুনু দিন লাইনো খাড়া অইয়াও আধা মানুষরে দিয়া ফুরাইয়া যায় ট্রাকো করি আনা টিসিবির মাল। টিসিবির মালর কোয়ালিটিও লইয়াও আছে ঝামেলা, লগে আছে মাল কিনার package system. Package নিছি 400 টেকার, 6 কেজি পিয়াইজ আর 2 লিটার তেল নিছি। আমরা তেল, চিনি পাইছি না, ডাইল পাইছি না। চিনি আমরা লাইনো আইতে আইতে, মানে, ট্রাকো দেখা যাইতে আইতে চিনি শেষ অই গেছে, ডাইল ভিতরে শেষ অই গেছে। আমরা সবসময় তেল পাই, পিয়াইজ পাই, কিন্তু চিনি ডাইল সব মতো পাওয়া যায় না। চিনি ডাইলের ইয়া কম। যে পিয়াইজটা যে দেওয়া হয় যে আপনার, এই যে পিয়াইজটা যে পচা, যে পিয়াইজটা যে নেওয়া হয়, যে মানষে তো একটা নিয়া তো পয়সা দিতে নেওয়া হয় না, লাইন ধরিয়া জো করিয়া। এখন চিনি পাইলে তেল পায় না, তেল পাইলে পিয়াইজ পায় না। পচা মাল দিলে আর আবার না নিলে কইব থইয়া যাও ফালাই। পরে তারা লইয়া যায় গিয়া। আপনে না নিলে দেও, ইচ্ছা নাই, আমি নিয়া যাইমু। মানুষ তো সকাল থাকি মনে করেন অপেক্ষা করে, সন্ধ্যা 7টাও বাজি যায়, 7:30টাও বাজি যায়, তখন মানুষ ফিরতি যায়, পাই না। ই ব্যাপারে টিসিবির ডিলার আর মাল বেচাত থাকা মাইনষে কইরা সরকারর নিয়ম মানিয়াও তারা সময়মতো মাল দিয়া যাইরা। তারা যতখান মাল পাইন ইতাদি ফুসানি যায় না, যে কারণে লাইনো খাড়াইয়াও বউত মাইনষে খালি আতে ফিরত যাওয়া লাগে। আমরার অনেক সময় গাড়ি আইতে লেট অই যায় এবং লেট অওয়ার কারণে 2টা 3টার সময় লাগাই, 2টাও বাজে, 3টাও বাজে। ও লেট অওয়ার কারণে যদি লেট অই যায় বাই চান্স, আর নাইলে তো 2টার সময় গাড়ি লাগাই আমরা। আর মালটা দেওয়া অই যায় কম, বলতে মাল অল্প দেওয়া হয় আর পাবলিক বেশি। টিসিবি থাকি একজন কাস্টমারে সয়াবিন তেল 2 লিটার, চিনি আর মসুরির ডাইল 2 কেজি আর পিয়াজ বেশি অইলে 5 কেজি কিনতা পারইন। কাস্টমার অকলর কথা বিবেচনা করিয়া টিসিবির মাল আর বেচার জাগা বাড়ানির দাবি আরো শক্ত অর।